ఇది వచ్చేసి కరీంనగర్ అండ్ హైదరాబాద్ టు కరీంనగర్ వెళ్ళే హైవే పైన ఉంది ఫార్మ్ స్టే. నిజంగా చెప్తున్నా, ఇది వర్త్. ఇప్పుడు మీ పెట్స్ ఉన్నారు, మీ పెట్స్కి ఎలో లేదు, అట్లా ఏం ప్రాబ్లం లేదు. యూ కెన్ విజిట్ హియర్. మీ పెట్స్ని కూడా మీ పక్కనే ఉంచుకోవచ్చు. యూ కెన్ ఎంజాయ్ యువర్ సెల్ఫ్. మీ పెట్స్ కూడా రిలాక్సేషన్ ఉంటుంది, మీకు చిల్ అవుట్ ఉంటుంది, బూజింగ్ అన్నీ ఉంటాయి ఇక్కడ. ఒకటి ఉంది ఒకటి లేదు అని కాదు. రియల్లీ వర్త్ ఇట్. కాకపోతే మాకు టైం లేదు మార్నింగ్. సో we are busy with the other works, so we have to leave early. అంటే ఇప్పుడు నేను ఇంకొక 5-10 minutesలో I will start from here. అందుకోసం అని చెప్పి నేను ఉండట్లేదు. బ్రేక్ఫాస్ట్ కూడా వాళ్ళు ఇస్తారు నిన్న స్టేయింగ్తో పాటు, బట్ వీ డోంట్ హ్యావ్ టైమ్. సో బికాస్ ఆఫ్ దాట్ రీజన్ వీఆర్ మూవింగ్ ఫాస్ట్. మళ్ళీ నిన్న పెట్స్ని తీసుకుని ఐ విల్ కమ్ హియర్. పెట్స్ వస్తే ఎట్లుంటాయో ఏందో అని చాలా భయపడినా. బట్ జోయా గోల్డ్ అయితే ఫుల్ పరిగెడతాయి, ఫుల్ ఆడుకుంటాయి ఈ ప్లేస్లో. అసలు వాటిని ఆపడం కష్టమేమో, బట్ రియల్లీ ఇట్స్ వర్త్ ఇట్ అండ్ రియల్లీ లైక్ దిస్ థింగ్. థ్యాంక్ యూ వాచింగ్ మై ఛానల్. ప్లీజ్ సపోర్ట్ మై ఛానల్. ఇట్లాంటి మంచి వ్లాగ్స్తో మళ్ళీ వచ్చేస్తా. ఒక బ్యూటిఫుల్ ప్లేస్ అయితే మీ అందరికీ చూపించిన. సో ఈ ప్లేస్ని మాత్రం విజిట్ చేయడానికి ట్రై చేయండి. అంటే నేను ఐఎమ్ నాట్ డూయింగ్ ఎనీ ప్రమోషన్ ఫర్ దిస్ ప్లేస్. అంటే నాకు నచ్చింది కాబట్టి ఐ వాంట్ టు షేర్ దిస్ టు మై సబ్స్క్రైబర్స్. అందుకోసమే చెప్తున్నా. రియల్గా వర్త్ ఇట్ ఈ లొకేషన్ అండ్ ఇది. ప్లీజ్ విజిట్ దిస్ థింగ్. ఒకవేళ మీకు అంటే మేము నైట్ స్టే చెయ్యము అనుకుంటే మార్నింగ్ వచ్చి ఈవినింగ్ కూడా వెళ్ళిపోవచ్చు. పర్ పర్సన్ వచ్చి 1600 అంట. వాళ్ళే లంచ్ ప్రొవైడ్ చేస్తారంట. సో అట్లనన్నా రండి. రెస్టారెంట్ ఉంది, రెస్టారెంట్ కన్నా రండి. డోంట్ ఫర్గెట్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. Please subscribe my channel also.